정직하지 못한 선택이 되었습니다. 왜 정직하지 못했다고 하시지? 나는 알지. 잘 알겠어요. 근데 왜 다 왔어요? 알아가고 싶은 사람이 있으면 갔으면 좋겠어요. 후회할 텐데. 옥순 씨 있어요. 좋았어요. 그래서 재밌었어요. 너무 재밌었죠. 그렇게 써야만 했어요. 신경 쓰여요. 거슬려. 싸우는 중이 맞아요. 어떡해. 솔로 솔로 대. 솔로 솔로 대. 솔로 솔로 대. 기본적으로. 솔로 솔로 대.